హాయ్ అండి అందరికీ. ఈరోజు వీడియో వచ్చేసి చికెన్ ఎలా చేసుకోవాలో చెప్తాను. చాలా ఈజీ ప్రాసెస్లో చెప్తానండి. చాలా టేస్టీగా కూడా ఉంటుంది. ఒకసారి ప్రాసెస్ చూద్దామా. ఫస్ట్ చికెన్ నీట్గా వాష్ చేసుకొని పక్కకు పెట్టుకోవాలి. అందులో ఒక టీ స్పూన్ అంత పసుపు వేసుకోవాలి. అండ్ ఒక స్పూన్ అంత అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకోవాలి. అండ్ చికెన్కి సరిపడా సాల్ట్ వేసుకోవాలి. అండ్ నెక్స్ట్ సరిపడా కారం వేసుకోవాలి. అండ్ మేము కొంచెం స్పైసీగా తింటాం కాబట్టి కొంచెం కారం ఎక్కువ వేసుకున్నాను. అండ్ కొంచెం ధనియాల పౌడర్ వేసుకోవాలి. అండ్ కేజీ చికెన్ తీసుకున్నాను అనమాట. సో కేజీ చికెన్కి నేను ఒక చిన్న కప్పు పెరుగు తీసుకుంటున్నాను. పెరుగు వేస్తే చాలా టేస్టీగా ఉంటుందండి. ఒకసారి మీరు కూడా ట్రై చేయండి. అండ్ ఇవన్నిటిని ఒకసారి చికెన్కి బాగా పట్టేలాగా బాగా కలుపుకోవాలి. అండ్ యాక్చువల్గా పెరుగు ఎందుకు వేస్తాను అంటే పీస్ అనేది సాఫ్ట్గా ఇట్లా నారలా కాకుండా పీస్ అనేది సాఫ్ట్గా ఉడుకుతుందనమాట. సో అందుకని నేను కంపల్సరీగా చికెన్ వండిన ప్రతిసారి కంపల్సరీ పెరుగు వేస్తాను. అండ్ చికెన్ కూడా చాలా టేస్టీ అవుతుంది. ఒక్కసారి మీరు ట్రై చేయండి. సో ఇలా కలిపి ఒక హాఫ్ అన్ అవర్ పక్కకు నానబెట్టుకోవాలన్నమాట. సో మనం కలిపిన ఉప్పు కారం అంతా పీసెస్కి బాగా పట్టుకొని చాలా ముక్కకు పట్టుకుంటుంది అనమాట. పట్టుకొని చాలా టేస్టీ అవుతుంది చికెన్. ఒక్కసారి మీరు ట్రై చేయండి. అండ్ బాగా కలుపుకోవాలి. సో చికెన్ కలిపి పక్కకు పెట్టుకున్న తర్వాత మనం ఒక పెద్ద సైజు రెండు ఆనియన్స్ తీసుకున్నాను. అండ్ 2 టమాటాలు తీసుకున్నాను. ఎందుకంటే గ్రేవీ కోసం అని 2 టమాటాలు తీసుకొని టమాటా నేను మిక్సీకి పట్టి పక్కకు పెట్టుకున్నానండి. సో ఎందుకంటే మళ్ళీ ఫాస్ట్గా అయిపోతుంది. అండ్ ఇట్లా మన టమాటా ముక్కలుగా కనిపించకుండా నీట్గా కనిపిస్తుంది అనమాట చికెన్. సో అందుకని నేను పేస్ట్ చేసి పెట్టుకున్నాను. అండ్ నెక్స్ట్ మనం ఒక స్టవ్ పైన ప్యాన్ పెట్టుకొని అందులో ఆయిల్ వేసుకున్నాను. తగినంత ఆయిల్ వేసుకొని ఇందాక కట్ చేసి పెట్టుకున్నాం కదా ఆనియన్స్, ఉల్లిగడ్డలు వేసి ఫ్రై చేసుకోవాలి. నేను చికెన్లో కానీ నాన్ వెజ్లో ఉల్లిగడ్డలు కొంచెం ఎక్కువనే ఫ్రై చేస్తాను అనమాట. అంటే సో ఇలా బ్రౌన్ కలర్ వచ్చేలాగా ఫ్రై చేస్తాను. ఒక్కసారి మీరు కూడా ట్రై చేయండి, చాలా టేస్టీగా ఉంటుంది. సో బ్రౌన్ ఆనియన్స్ వేసి మనం ఎలా టేస్ట్ వస్తుందో సో మీ ఇలా ఫ్రై చేసుకుని అంత టేస్ట్ వస్తుంది. సో నెక్స్ట్ మనం ఆనియన్ ఫ్రై అయిన తర్వాత కరివేపాకు కూడా వేసుకోవాలి. ఒక 2 రెబ్బల కరివేపాకు మంచిగా కడుక్కొని అందులో వేసుకోవాలి. సో ఇందాక మనము మ్యారినేట్ చేసి పెట్టుకున్నాం కదా చికెన్. సో ఆ చికెన్ కూడా వేసుకొని బాగా కలుపుకోవాలి. సో ఇందాక అందులో పసుపు అల్లం వెల్లుల్లి పేస్ట్ వేసాను కదా మ్యారినేట్ చేసినప్పుడు. సో నేను మళ్ళీ ఆయిల్లో చిటికెడంత కొద్దిగానే వేసాను పసుపు. అండ్ అల్లం వెల్లుల్లి పేస్ట్ వేయలేదండి. సో చికెన్కి సరిపడా ముందే వేసేసుకున్నాను అనమాట మ్యారినేట్ చేసినప్పుడు. సో అందుకే మళ్ళీ అల్లం వెల్లుల్లి పేస్ట్ వేయలేదు ఆయిల్లో. అండ్ బాగా కలుపుకోవాలి. బాగా కలిపి ఒక 5 మినిట్స్ అలా చికెన్ నుంచి వాటర్ వస్తాయి కదా. సో వాటర్ అనేది వచ్చే వరకు మంట పెట్టుకొని మంచిగా ఫ్రై చేసుకోవాలి. సో ఇలా వాటర్ వచ్చేసాయి అనమాట చికెన్లో నుంచి. అసలు నేను ఇంత కూడా వాటర్ వేయలేదు అసలు. సో ఎంత వాటర్ వచ్చింది చూడండి. మనం మ్యారినేట్ చేసి పెరుగు వేసుకున్నాం కదా. సో వాటర్ బాగా వచ్చింది. దీంట్లోనే చికెన్ మనం ఆల్మోస్ట్ చికెన్ 90% చికెన్ అనేది ఉడికిపోతుంది. మనం ఒకసారి ఒక 10 మినిట్స్ మూత పెట్టి పక్కకు ఉంచుకున్న తర్వాత మళ్ళీ ఒకసారి తీసి కలపాలి. ఇంకా సపరేట్గా అంటూ ఏం వేయాల్సిన అవసరం ఉండదండి. ఉప్పు కారం ఇన్ కేస్ ఏమైనా తక్కువ అనిపిస్తే మళ్ళీ ఒకసారి లాస్ట్లో మనము కర్రీ అంతా అయిన తర్వాత దింపుకునే ముందు ఒకసారి చెక్ చేసుకొని సాల్ట్ తక్కువ అయితే సాల్ట్ వేసుకోవాలి. సో ఆల్మోస్ట్ చికెన్ అనేది కుక్ అయిందండి చూడండి. సో మనకి ఆయిల్ అనేది పైకి వస్తుంది కదా. సో కుక్ అయినట్టు అనమాట. ఒక్కసారి చూడండి, చాలా ఈజీ అయిపోతుందండి. సో వాటర్ అంతా దగ్గరికి అయిపోయింది. అండ్ ఇందాక మనము టమాటో పేస్ట్ చేసుకున్నాను కదా. సో టమాటా పేస్ట్ కూడా వేసుకొని కలుపుకోవాలి బాగా.
ఒక 5 to 10 minutes అలా మూత పెట్టుకొని పక్కకు పెట్టుకోవాలండి. బాగా ఉడికించుకోవాలి. టమాటా పచ్చివాసన పోయే వరకు ఉడికించుకోవాలి. అండ్ చాలా ఈజీగా అయిపోతుందండి. నార్మల్‌గా చికెన్ ఇలా మనం మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ జస్ట్ 10-15 మినిట్స్‌లో చికెన్ అనేది రెడీ అయిపోతుంది. సో, చికెన్ అనేది ఆల్మోస్ట్ రెడీ అయిపోయింది. సో, మనం సన్నగా తరిగిన ఒక కొత్తిమీర కట్టను తీసుకొని పైనుంచి మ్యారినేట్ చేసి వేసుకోవాలి. చికెన్ అనేది రెడీ అయిపోయింది చూడండి. వేడి వేడి చికెన్ రెడీ అయింది. ఒక్కసారి మీరు ఇలా ట్రై చేసి చూడండి. చాలా టేస్టీగా ఉంటుంది. చాలా ఈజీగా అయిపోతుందండి. మీకు ఈ వీడియో నచ్చినట్టయితే ఒక లైక్ చేయండి. థ్యాంక్ యూ.